ป๊าด ทุกคนเอ้ย สาธุเด้อ พระภูผา เอิ้นว่าพระได้บ่ทุกคน น่าจะเป็นพระอายุส่ำนี้เนาะ โชคดีขนาด ได้อาจารย์ติงลีและทีมงานเป็นเจ้าภาพ เขาเอิ้นว่าเป็นเจ้าภาพบวช หรือว่าเป็นเจ้าภาพอุปสมบทให้กับภูผา ท่านผู้ชม โชคดีโคตรๆ เลยทุกคนเอ้ย สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันช่วงมืดๆ ค่ำๆ กำลังจะกินข้าว เห็นรูปภาพที่ภูผาเพิ่นใส่สบง ใส่จีวรเหลืองอร่ามออกมา ถิ่มพาข้าวพาน้ำ ฮีบแล่นมาเฮ็ดคลิปอ่านข่าวให้พ่อๆ แม่ๆ สากล ย้านบ่ทันหมู่ซั่นเด้ ท่านผู้ชมเอ้ย ก็หวังว่าทุกคน หลายคนก็คงจะเห็นแล้วแหละ ในอีกหลายคนก็ยังคงบ่เห็นเทื่อ ท่านผู้ชม ผู้ใดเห็นแล้วฝากกดไลค์กดแชร์ในคลิปนี้ สุดแสนที่จะมีความหมายที่สุดเนาะ ในชีวิตของการติดตามคนติดถ้ำอยู่ที่เมืองล่องแจ้ง แขวงไซสมบูรณ์ ทีแรกข้อยก็คิดว่าอาจารย์ติงลีเป็นเพียงแต่ผู้หนึ่งมาร่วมงานบวชนำซื่อๆ ไปโกนพอกโกนผมให้ แต่ที่ไหนได้ ทุกคน ขอใช้ภาษาไทยจักหน่อยหนึ่งเนี่ย ละแม่นเพิ่นเป็นเจ้าภาพหลักให้กับพระภูผา ท่านผู้ชมเอ้ย เมื่อ 2 ชั่วโมงที่ผ่านมา ให้ทุกคนเห็นภาพไปเรื่อยๆ เลื่อนไปเลื่อนไปเนาะ อาจารย์ติงลีได้ออกมาโพสต์เคลื่อนไหวว่า วันนี้ว่าซั่น พวกเฮาเป็นเจ้าภาพบวชให้ท้าวภูผา ที่วัดท่าสว่าง ท่างอน อ้าว มอบ่อนข้อยอยู่ตั๊ว ข้อยห่างจากท่างอนนี่นะ ประมาณ 23 กิโลได้ทุกคนเอ้ย 23 กิโลเมตร เฮ้ย มองดู ท่างอน เมืองไซธานีนี่นะ นครหลวงเวียงจันทน์ เพื่อให้น้องได้ศึกษาพระธรรมวินัย ขัดเกลาจิตใจ บำเพ็ญบุญอุทิศกุศล ให้คุณบิดามารดา เจ้ากรรมนายเวร และสรรพสิ่งทุกภพภูมิ ที่ถ้ำพระเจ้า เมืองล่องแจ้ง แขวงไซสมบูรณ์ อนุโมทนาบุญด้วยกันเด้อ อันนี้อาจารย์ติงลีออกมาโพสต์ พร้อมกับรูปที่เอามาลง โอ้ย ขนหนาวแตกยาบยาบทุกคนเอ้ย จากคนอยู่ในป่าอยู่ในดง เป็นคนถือศาสนาผี ถัดมาก็เปลี่ยนมาถือคริสต์ ออกจากถ้ำมาเหมือนกับได้ชีวิตใหม่ ขออภัย ตั้งปณิธานเอาไว้ ว่าจะทะนุบำรุงพระพุทธศาสนา มาบวชอยู่ที่ท่างอน เมืองไซธานี นครหลวงเวียงจันทน์ ท่างอนนี่อยู่เขตร่องน้ำงื่ม ท่านผู้ชมเอ้ย เดี๋ยวข้อยจะไปเสิร์ชเบิ่งว่าวัดตัวนี้อยู่ไส ถ้ามีโอกาส ข้อยก็อยากไป อยากไปกราบพระภูผานี่จักครั้งหนึ่ง ท่านผู้ชม อยากไปกราบพระภูผา อยากจะไปถามความรู้สึก บวชแล้วรู้สึกเป็นแนวใดแนวใดเนาะ แต่ข้อยก็เชื่อว่าเพิ่นเลือกทางหนึ่งที่ดีแล้วแหละเนาะ ทุกสิ่งทุกอย่าง ทุกศาสนาล้วนแล้วแต่เป็นสอนให้คนเป็นคนดีเนาะ แต่ว่าถ้าว่าเฮาอยู่จุดนั้นแล้ว มันคือว่าบ่แม่นบ่ต้อง เฮาก็เพียงแต่ย้ายมาอีกจุดหนึ่ง คันถ้าว่าอยู่แล้วมันสบายใจ รู้สึกสงบสติอารมณ์ได้ เฮาก็อยู่ไปเนาะ ยอมือยกขึ้นเหนือหัว โมทนาสาธุบุญนำ รายละเอียดให้ทุกคนไปฟังจากปากพระภูผาและอาจารย์ติงลี ว่าเพิ่นบวช มีเจตนาบวชเพื่อหยังเนาะ และจะอยู่จักเดือนจักปี ให้ทุกคนไปชมคลิปนี้จากปากพระภูผา แล้วก็อาจารย์ติงลี แล้วก็กับคุณชายเล้ง มือขวาอาจารย์ติงลี ที่มาร่วมเป็น เขาเอิ้นเป็นเจ้าภาพนำกันครั้งนี้ในท่านผู้ชม FC แฟนคลับเนาะ เอา รายละเอียดให้ไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไปกันแล้วกันเด้อทุกคน อุทิศบุญให้ บวชนี่บ่แม่นบวชเล่นๆ เด้อบัดนี้ อุทิศบุญให้ทุกสรรพสิ่งที่อยู่ในถ้ำและนอกถ้ำ บอกญาติโยมอันบวชเท่านี้สิอุทิศบุญหยังเนี่ย เดี๋ยวๆ โอ้ย อันนี้มันมีอันนึง อันเสียงไปสอนหน่อย กวนหน่อยบ่หมด เอาบอกญาติโยม บวชเทื่อนี้อุทิศบุญให้ไผนะ ก็ตั้งใจเอา เดี๋ยวบ่กล้องกันนึง แผ่เมตตาเนาะ สรรพสิ่งที่เคยกระทำผิด ขออโหสิกรรม สิว่าด้วยวาจา หรือใจก็ตาม เฮาสิปล่อยทุกอย่าง สิ่งที่มันเป็นอดีต เฮาสินำแต่ปัจจุบัน สิเฮ็ดดีที่สุด สิช่วยเหลือสังคม สิแผ่เมตตาธรรมะ สิแผ่ธรรมะให้หลายที่สุด อนุโมทนาบุญนำเด้อ อย่าลืมอุทิศบุญกุศลให้ทีมครูเบน วิทย์ มิโกะ แล้วก็คณะทำงานทั้งหมดเนาะ อย่างนั้นก็เป็นอานิสงส์ เป็นกุศลผลบุญของกัน อยู่วัดได้บัดนี้ ตื่นแต่เช้าบิณฑบาต กวาดอาวาสวิหารลานพระเจดีย์ ทำความสะอาด ปฏิบัติเอาเด้อ บ๊ายบายบัดนี้ ลืมถอดสลิป ถอดออกเด้ ถอดออกเด้ ต้องถอดออกเด้ ถอดออกอ่ะ แม่นนะ อย่าให้นำเด้ เห็นบ่ล่ะ บ่ต้องมีไผบังคับ ทุกสิ่งทุกอย่างมันมีเวลาของมัน สวรรค์เพิ่นปั้นแต่งมาให้ เหมือนกับข้อยคือกัน สมัยตอนยังน้อยอยู่บ้านนอก เทื่อซื่อผี เจ็บเป็นเห็นอุ่น บ่มีเลยสิพากันมาโรงหมอ ล้มงัว ล้มควาย ล้มหมู ล้มเป็ด ล้มไก่พุ้นน่ะ บูชาอยู่เฮือนแล้วยังบ่ทันแล้ว ไปบูชาอยู่กลางป่า ไปบูชาอยู่ท่าอาบน้ำ โอ้ย เฮ็ด เชื่อถือผีนี่ผ่านมาหมดแล้วล่ะท่านผู้ชม แต่ทุกมื้อนี้ก็ข้อยก็บ่ได้ปะได้ถิ่มได๋ บ่ได้ปะ มันเป็นสิ่งที่ยึดเหนี่ยวจิตใจ เวลาที่เฮาไปโรงหมอมา เฮาเจ็บเฮาป่วย ไปโรงหมอมา ออกจากโรงหมอแล้ว เฮาก็สิมาทำพิธีทำอู่สู่ขวัญ ทำอู่สู่ขวัญนี่เป็นศาสนาพราหมณ์เนาะ แต่ว่ามีพิธีตัวหนึ่งไทยทรงดำเขาเจ้าเฮ็ด ล้มหมู่ มีหมอมาเอาเข้าในเฮือนเฮ็ด สวดมนต์ของเขาหั่นแหละท่านผู้ชม ข้อยก็เป็นคนรุ่นใหม่ แต่ถามว่าปะละบ่ ก็บ่ปะ ก็ยังเฮ็ดอยู่ พ่อแม่ยังพาเฮ็ดอยู่เนาะ แต่ว่าศาสนาพุทธไปบ่ ไปคือกัน ล้วนแล้วแต่เป็นแนวดีหมด เฮ็ดสิ่งใด เชื่อถือตัวใด มันสบายใจเนาะ แล้วมันสบายใจและปฏิบัติได้ ก็พากันเชื่อถือตัวนั้นเด้อท่านผู้ชมเนาะ ท่านใดมาเห็นแล้ว มีความรู้สึกแนวใดต่อภูผาที่เพิ่นมาบวชแล้ว อยู่ทางท่างอนไชยธานี ห่างจากหน้าด่านมาก็สิราวๆ ประมาณ ห้วย 40-50 หลักพุ้นใด๋ท่านผู้ชม เพราะอยู่จากเฮือนข้อยไปหน้าด่านนี่ก็สิประมาณ 21-22 หลัก ลุกจากเฮือนข้อยไปหาท่างอนนี่ก็ 23 หลัก รวมๆ แล้วก็เกือบ 50 หลักเด้อ คันพี่น้องฝั่งไทยอยากข้ามมาทำบุญร่วมกันกับพระภูผาก็ได้เนาะท่านผู้ชม เอา สำหรับคลิปนี้เอามาฝากเอามาต้อนกันเพียงส่ำนี้ก่อน ฮีบฟ้าวสิไปกินข้าวกินน้ำ เขาเจ้ากินท่าแล้ว ฝากทุกคนกดไลค์กดแชร์ไปเอาบุญนำกันเด้อ ไผอยากได้บุญ ไผอยากสร้างบุญสร้างกุศลร่วมกับพระภูผา กดไลค์กดแชร์คลิปนี้ไปให้หลายๆ ให้คนสาธุบุญนำกันเนาะ ไผมีคำคิดคำเห็นแนวใดก็ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี